టాలీవుడ్ సీనియర్ హీరోలు చిరంజీవి బాలకృష్ణకు ఎలాంటి క్రేజ్ ఉందో అందరికీ తెలిసిందే. రెండు తెలుగు రాష్ట్రాల్లో ప్రత్యేక గుర్తింపు సంపాదించుకున్న వారిద్దరి సినిమాల కోసం ఫ్యాన్స్ ఎప్పుడూ వెయిట్ చేస్తుంటారు. 6-10 వయసులో కూడా వారు తగ్గేదేలే అన్నట్లు వరుస సినిమాలు చేస్తుంటారు. ప్రస్తుతం తమ చేతిలో ఉన్న ప్రాజెక్టులను పూర్తి చేస్తున్నారు. కొత్తవి సెట్స్ పైకి తీసుకెళ్లేందుకు సిద్ధమవుతున్నారు. ముఖ్యంగా కుర్ర హీరోలకు గట్టి పోటీ ఇస్తూ సత్తా చాటుతున్నారు చిరు, బాలయ్య. అయితే సినిమాల పరంగా ఇద్దరి మధ్య పోటీ నెలకొన్న ఆఫ్లైన్లో మాత్రం మంచి ఫ్రెండ్స్గా ఉంటారు. తమదైన శైలిలో పలకరించుకుంటూ అభిమానాన్ని చాటుకుంటూ ఉంటారు. ఇద్దరు కలిసి కనిపించే సందర్భాలు చాలా తక్కువే ఉన్నా ఫ్యాన్స్ను విపరీతంగా ఆకట్టుకుంటుంటాయి. అలాంటి సీన్ తాజాగా మరోసారి రిపీట్ అయింది. అందుకు సంబంధించిన ఫోటో నెట్టింట తెగ చక్కర్లు కొడుతోంది. ప్రముఖ గీతా రచయిత సరస్వతి పుత్ర రామజోగయ్య శాస్త్రి ఇంట రీసెంట్గా వివాహ వేడుక అంగరంగ వైభవంగా జరిగిన విషయం తెలిసిందే. ఈ వేడుకకు టాలీవుడ్కు చెందిన అనేక మంది ప్రముఖులు హాజరయ్యారు. కొత్త జంటకు శుభాకాంక్షలు తెలిపారు. తమ సినిమాల షెడ్యూల్స్లో బిజీగా ఉన్న చిరంజీవి, బాలకృష్ణ కూడా విచ్చేశారు. వేడుకలో ఒక్కసారిగా ఇద్దరు ఎదురుపడ్డారు. వెంటనే బాలయ్య ఎలా ఉన్నారు బ్రదర్ అని చిరుని పలకరించారు. షేక్ హ్యాండ్ అని మరీ పలకరించిన బాలయ్యకు చిరు కూడా ప్రేమగా రెస్పాండ్ అయ్యారు. ఆ తరువాత ఇద్దరు కాసేపు మాట్లాడుకున్నారు. బాలకృష్ణ చిన్నగా జోక్స్ కూడా వేస్తున్నట్లు తెలుస్తోంది. అదే సమయంలో త్వరలో జరిగే తన సన్మాన కార్యక్రమానికి రావాలని చిరును బాలయ్య ఇన్వైట్ చేశారు. మెగాస్టార్ కూడా వస్తానని తెలిపారు. సినిమాల్లోకి బాలయ్య వచ్చి 50 ఏళ్లు పూర్తి అయిన సందర్భంగా నటసింహాన్ని ఘనంగా సన్మానించనున్నారు. అందుకు చిరంజీవికి ఇప్పటికే ఆహ్వానం అందింది. అయితే ఆహా ఓటీటీలో స్ట్రీమ్ అయ్యే అన్స్టాపబుల్ షో ప్రస్తావన కూడా చిరు, బాలయ్య మధ్య వచ్చినట్లు టాక్ వినిపిస్తోంది. బాలకృష్ణ హోస్ట్ చేసే ఆ షోకు ఎలాంటి క్రేజ్ ఉందో అందరికీ తెలిసిందే. ఇప్పటికే పలు సీజన్స్ పూర్తి అవ్వగా త్వరలో మళ్లీ స్టార్ట్ కానుంది. అందులో భాగంగా చిరంజీవి, రామ్ చరణ్ వస్తారని ఎప్పటి నుంచో వార్తలు వినిపిస్తున్నాయి. అయితే బాలయ్య, చిరంజీవి పలకరించుకున్న పిక్ సోషల్ మీడియాలో వైరల్గా మారగా వాట్ ఏ ఫ్రేమ్ అంటూ నెటిజన్లు కామెంట్లు పెడుతున్నారు.